హాయ్ అండి, నమస్తే. వెల్కమ్ టు మై ఛానల్. నేను అనురాధను. ఈరోజు ఈ వీడియోలో మా ఫ్రిడ్జ్ నేను ఎలా ఆర్గనైజ్ చేసుకుంటున్నానో మీకు చూపిస్తున్నానండి. మా ఫ్రిడ్జ్ వచ్చి హైయర్, సైడ్ బై సైడ్ డోరు. ఈ ఫ్రిడ్జ్ కెపాసిటీ వచ్చి 566 లీటర్స్ అండి. నాకు దీని కాస్ట్ అయితే మేము తీసుకుంటే 2 years అయింది. కాస్ట్ అయితే సరిగ్గా కొంచెం గుర్తులేదు. ఇప్పుడు మనకి ఇయర్లకి కాస్ట్ అనేది మారుతుంటుంది కదా. ఈ రీడింగ్ వచ్చి ఫ్రిడ్జ్ అండి, ఈ రీడింగ్ వచ్చి ఫ్రిడ్జర్ది. మనం కూలింగ్ ఇక్కడ కూడా అడ్జస్ట్మెంట్ చేసుకోవచ్చండి. ఈ రీడింగ్ దగ్గర కూడాను స్మార్ట్ వచ్చి బయట టెంపరేచర్ని బట్టి కూలింగ్ని ఆటోమేటిక్గా అడ్జస్ట్ చేసుకుంటుందండి. అలాగే సూపర్ కూలింగు మనకి లోపల వెంటనే ఏ ఐటమ్ అయినా కూలింగ్ అవ్వాలనుకుంటే సూపర్ కూలింగ్ పెట్టుకోవాలి. అలాగే ఇటు సైడ్ కూడా అంతే అండి. సూపర్ ఫ్రిడ్జరు మనకి ఐస్ క్యూబ్స్ వెంటనే కావాలనుకుంటే సూపర్ కూలింగ్ ప్రెస్ చేసుకోవాలి. ఇక్కడ టెంపరేచరు మారుకోకుండా లాక్ సిస్టమ్ అండి. ఇక్కడ ఇప్పుడు ఎలా ఆర్గనైజ్ చేసుకున్నానో చూపిస్తాను. ఇలా డోర్ ఓపెన్ చేస్తే మనకి ఇలాగా ఇటు సైడు 3 ర్యాక్స్ వస్తాయండి. ఈ ర్యాక్ వచ్చి నేను ఇవన్నీ స్టఫ్ చేసుకోవడానికి తీసుకునేవండి. బ్రెడ్ మీద కానీ, పిజ్జా మీద కానీ, ఏట్ల మీద అయినా కూడా మనం చపాతీ మీద కూడా స్టఫ్ చేసుకోవచ్చు. నేను ఇలా పెట్టుకుంటే ఈజీగా మాకు తెలుస్తుందనేసి ఒక ర్యాక్లో ఇలాగా పెట్టాను. ఈ బాటిల్ వచ్చి పీనట్ బటర్ అండి. ఇది ఈ బాటిల్. ఈ పీనట్ బటరు మనం చపాతీ మీద స్టఫ్ చేసుకోవచ్చు, బ్రెడ్ మీద, దేని మీద అయినా కూడా చక్కగా స్టఫ్ చేసుకుంటే చాలా టేస్ట్గా ఉంటుంది. ఇవి వచ్చి మైనీస్ 3 టైప్స్. ఒకటి వచ్చి వెనీలా మైనీస్, వెనీలా, ఒకటి స్ట్రాబెర్రీ, అలాగే చాక్లెట్. ఇవి కూడా చాలా టేస్ట్గా ఉంటాయండి. మనకి ఏది నచ్చితే అది బ్రెడ్ మీద స్టఫ్ చేసుకోవచ్చు, బన్న మీద కూడా స్టఫ్ చేసుకోవచ్చు. ఈ బాటిల్ వచ్చి పిజ్జా టాపింగ్ అండి. మనకి పిజ్జా చాలా టేస్ట్గా ఉంటుంది ఈ ఫ్లేవర్ అయితేనే పిజ్జా మీద. నేను సమ్మర్కి ఇలా వాటర్ బాటిల్స్ పెడతా ఉంటాను. ఇక్కడ సాసు ఇవన్నీ ఇలాగా సర్దుకున్నాను. మన ఇష్టం అండి, ఎలా అయినా సర్దుకోవచ్చు. ఇక్కడ ఎగ్స్కి 2 ట్రే ఇచ్చాడు. ఇలా ట్రేలు 2. ఈ ట్రేలో నేను ఎగ్స్ పెట్టుకుంటాను. ఇప్పుడు ఎగ్స్ ఎక్కువ ఉంటే కనుక అప్పుడు ఈ మధ్యలో బాక్స్లో పెట్టుకుంటానండి. ఎగ్స్ ఉంటేనే ఇలా మన ఇష్టం ఎలా అయినా పెట్టుకోవచ్చు. ఇక్కడ కొంచెం ఖాళీ వదిలేసుకుంటూ ఉంటాను. నేను ఒక్కొక్కసారి ఎక్కువ ఐటమ్స్ ఉండేటప్పుడు సర్దుకుంటూ ఉంటాను పైన. ఇక్కడ వచ్చి నేను పూజకి సంబంధించిన పువ్వులు బాక్స్ అండి. ఇది నేను పువ్వులు కొనుక్కుంటాను. ఇలా కొని ఇలా బాక్స్లో పెట్టేసుకుంటాను. అలాగే ఇది బ్రెడ్ బన్ను అన్నీ వీటిలో ఇలా పెట్టుకుంటాను నేను. బాక్స్ వచ్చి బ్రెడ్ క్రంబుల్స్ అండి. నేను ఇంట్లోనే తయారు చేశాను. దీని గురించి నేను మరొక వీడియోలో చూపిస్తాను ఎలా తయారు చేయాలనింది. ఇవి కూడా చాక్లెట్స్. ఇవి చాక్లెట్స్ యుఎస్ నుంచి తీసుకొచ్చినవి చాక్లెట్స్ అండి. ఇవన్నీ ప్లస్ దుబాయ్ నుంచి తీసుకొచ్చిన చాక్లెట్స్. ఇవి ఇలా నేను తినకపోతే ఇలాగ బాక్సుల్లో పెట్టి, ఇవి బాటిల్ వచ్చి యాలకులు ఇలాగా ఎక్కువ ఉండేటప్పుడు మనకి పురుగులు పట్టకోకుండా ఇలా బాటిల్ వేసుకుంటే ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి బాగుంటాయండి. నేను ఎక్కువ ఉండేటప్పుడు ఇలాగే ఫ్రిడ్జ్లో పెట్టుకుంటూ ఉంటాను. ఇవన్నీ నేను టప్పర్వేర్ ఐటమ్స్ అండి. మనకి ఏమున్నాయనేసి తెలుస్తాయి, అందుకోసం ట్రాన్స్పరెంట్ బాటిల్స్. ఇక్కడ వచ్చి డ్రై ఫ్రూట్స్ పెట్టుకుంటా అండి. ఈ ఇయర్లోను ఇలాగ ట్రాన్స్పరెంట్గా ఉండే అయితే మనకి వీటిల్లో ఏది ఉంటుందో మనకి తెలుస్తుంది. నేను ఇవి టప్పర్వేరు ఐటమ్స్.
ఇవన్నీ డ్రై ఫ్రూట్స్ ఇలా లోపల పెట్టుకుంటాను. ఏమన్నా ఉంటే ఇక్కడ మధ్యన ఫ్రంట్ సర్దుకుంటాను ఎక్కువ ఐటమ్స్ ఉండేటప్పుడు. లేదంటే ఇవన్నీ నేను సైడ్ బై సైడ్గా ఇలా పెట్టేసుకుంటే ఈ ప్లేస్ని ఇలా ఖాళీ చేసుకుంటే ఇక్కడ పెట్టుకుంటూ ఉంటాను. ఇప్పుడైతే నేను దోశల పిండి అవి వేయలేదండి. దోశల పిండి ఇడ్లీ పిండి ఉండేటప్పుడు అయితే నాకు ఖాళీ ఉండదు. కర్రీస్ ఏమన్నా మిగిలినా కూడా ఫ్రిడ్జ్లో పెట్టుకుంటూ ఉంటాను అప్పుడప్పుడు. మనం తొందరగా వాడుకుండేవి ముందు పెట్టుకోవాలి. ఎందుకంటే మనం డోర్ తీయంగానే ఒకసారి ఇందులో ఏముందనేది ఓపెన్ చేసి మనం చూస్తాము. అందు గురించి పాడుకోకుండా ఎప్పటికప్పుడే వాడుకోవడానికి వీలవుతుంది. అలా కాకుండా వెనకాల పెట్టుకున్నామనుకోండి, అది ఏంటనేది మర్చిపోతాం. మనం చూడం, కొన్ని రోజులకి అది పాడైపోతుంది. అది మనం వాడుకోవడానికి కూడా యూజ్ అవ్వదు. అందు గురించి వాడుకొనివి వెనకాల పెట్టుకుంటే ఎప్పుడు వాడుకుంటున్న కర్రీస్ కానీ ఏమైనా కూడా పెరుగు ఇవన్నీ ఫ్రంట్ పెట్టుకుంటే మనకి చక్కగా గుర్తుంటాయి. ఈ రేకులో వచ్చి నేను ఇవి ఒక్కొక్కసారి ఇడ్లీ పిండి కూడా ఉంటుందండి. నాకు ఇడ్లీ పిండి లేనప్పుడు ఇలా పెద్ద బాటిల్స్ కూడా మనం చక్కగా డెకరేట్ చేసుకోవచ్చు అని చాలా ప్లేస్ ఉంటుంది ఈ ఫ్రిడ్జ్లో. అయితే నేను ఈ ఫ్రిడ్జ్ తీసుకోవడానికి కూడా చాలా రోజు వెయిట్ చేశానండి. ఎందుకంటే సెపరేట్ నాకు ఫ్రూట్స్కి కూరగాయలకి సెపరేట్గా ఉండాలనేసి చాలా రోజులు వెయిట్ చేశాను. తర్వాత నాకు ఇలా చూస్తే నాకు చాలా బాగా నచ్చింది. మాది అంతకుముందు డబల్ డోర్ ఫ్రిడ్జ్ మాకు అప్పుడు. నాకు అప్పుడు కొంచెం కూరగాయలు మిక్సింగ్ అయిపోతూ ఉండేవి, ఫ్రూట్స్ అనేవి. ఆకుకూరలు కట్ చేసుకుంటే బాటిల్స్లో ఇలా పెట్టుకుంటూ ఉంటానండి. చాలా ఫ్రెష్గా ఉంటాయి మనకి. పేపర్ కూడా చాలా రోజులైంది, నాకైతే 3 వీక్స్ అయినా అయింది ఈ ఆకుకూర కట్ చేసి పెట్టుకోవడం. ఈ బాక్స్ వచ్చి కరివేపాకు. ఈ కరివేపాకు మీద ఇలాగా కవర్ పెట్టుకుంటే మనకి ఫ్రెష్గా ఉంటుంది. చూడండి, ఆల్రెడీ ఒక వీడియోలో టిప్స్ చూపించాను. టిప్స్లోను చాలా 1 మంత్ పైనే కూడా ఉంటుందండి మనకి ఫ్రెష్గాను. ఇది అల్లం వెల్లుల్లి పేస్ట్ స్మెల్ వస్తుందని చెప్పేసి నేను ఇటువంటి డబ్బాలో కానీ గాజు బాటిల్లో కానీ స్టోర్ చేసుకుంటాను. ఇది కొంచెం తక్కువైంది, ఎక్కువగా కూడా చేస్తూ ఉంటాను. ఈ బాక్స్ వచ్చేసి నేను మినప్పప్పు దోశలకి ఎప్పుడు ఫ్రెష్గా ఉండటం కోసమని నానబెట్టేసుకుని ఉంచుతాను. డైరెక్ట్గా కూడా బాక్స్లో పెట్టుకోవచ్చండి, లేదంటే కవర్లో ఇలాగా స్టోర్ చేసుకుని పెట్టుకుంటాను. ఫ్రెష్గా ఉంటుంది మనకి, ఎప్పుడు కావాలంటే అప్పుడు ఉంటుంది అనేసి ఇలాగా చక్కగా ఫ్రెష్గా ఉంటుందండి. మనకి స్మెల్ కూడా వాటర్ కూడా పట్టిన కవర్లో ఉంటుంది. బాక్స్ ఏమీ పాడవదు. అంతేనా? ఇంకా ఎక్కువ కూడా నానబెడుతూ ఉంటాను దోశలకి. తక్కువైందనేసి చిన్న బాక్స్లో పెట్టుకున్నాను. ఇలాగే ఇక్కడ మైనస్ క్రీము వెన్నండి ఇది బాక్సు. నేను ఒక్కొక్కసారి ఇప్పుడు కరోనా గురించి అనేసి ఎక్కువ ఐటమ్స్ తెచ్చుకోవట్లేదు షాప్ నుంచి. కొద్దిగానే ఆర్డర్ పెట్టుకుండి వాడుకుంటున్నాను. అందు గురించే ఫ్రిడ్జ్ నిండలేదు, లేదంటే ఇవన్నీ మాకు ఫుల్ అయిపోతుంది నాకు. ఇలా అయితే ఇది మట్టుకి ఈ రేకులో నేను ఇలాగే సర్దుకుంటాను. ఇలాంటి బుట్టలో కేక్ సంబంధించి చూపిస్తాను. ఇది వచ్చి టమాటా సాసు ప్లస్ పిజ్జా నేను డిమార్ట్లో తీసుకున్నానండి. ఇలాగా ఈ సాసులు వచ్చి ఇలా ప్యాకెట్లు ఉంటే మనకి ఈజీగా ఎక్కడున్నాయనేసి తెలుస్తాయి కూడా అనేసి మా పిల్లలతో పాటు ఈజీ అవుతుందని ఇలాగా స్టోర్ చేసి ఇలా పెట్టుకుంటాను. ఇవన్నీ ఇవి ఫ్లేవర్స్ కిందకి వెళ్ళిపోయినాయి. ఇవి కేక్లో నేను ఇది వచ్చి ఉసిరికాయ జాము ఇవన్నీ ఇందులో స్టోర్ చేసుకుంటానండి. నేను ఏది ఎక్కడున్నా ఇలా చూసుకుని తీసేసుకుంటూ ఉంటాను. చిన్న ప్యాకెట్లు పిజ్జా ఫుడ్ కలర్స్ ఇవన్నీ ఇలా పెట్టుకుంటాను బాక్స్లోను సపరేట్గా. ఇలా పెట్టుకుంటే ఏంటంటే మనకి ఇందులో ఉన్నాయని తెలుస్తుంది. ఇలా తీసుకోగానే ఈజీగా మనం బయటకు తీసుకుంటే చూసుకోవడానికి కూడా బాగుంటుంది అనేసి నేను ఇలాగా డెకరేట్ చేసుకున్నాను. ఇది నేను ఎక్కువ వాడను, ఎక్కువ తీయను కూడా, అందు గురించి అనేసి బ్యాక్ సైడ్ పెట్టేసుకుంటానండి. ఈ రేక్ వచ్చి ఇక్కడ కూడా పచ్చళ్ళు అండి. నేను ఈ రేక్ పెద్ద బాటిల్స్ వాడుతూ ఉంటాను. ఇడ్లీ పిండికి దోశల పిండి ఏమైనా వేసినప్పుడు నేను ఈ బాటిల్స్ ఇవన్నీ పచ్చళ్ళు. ఇవి పుదీనా ఎక్కువ రోజులు స్టోర్ చేసుకుంటే ఇలా బాటిల్లో పెట్టుకున్నాం అనుకోండి చాలా రోజులు
కొత్తిమీర, పుదీనాకు మిక్సింగ్ చేసేసి ఈ బాక్సులు పెట్టేసుకున్నానండి. నేను చాలా రోజులు అయింది. మనకైతే చాలా ఫ్రెష్గా ఉంటుంది ఇలా బాటిల్లో స్టోర్ చేసుకుంటే మనకి. ఇవన్నీ నేను కందిపొడి, నేను ఎక్కువ రోజుల 1 ఇయర్కి కూడా తయారు చేసి పెట్టుకుంటానండి. కందిపొడి చాలా టేస్ట్గా ఉంటుంది. నేను సాంబారు, మనం పప్పు దేంట్లోకి కూడా వాడుకోవచ్చు. ఒక వీడియోలో చూపిస్తాను, నేను ఇప్పుడు చూపించట్లేదండి ఎలా తయారు చేయాలనేది. ఇవన్నీ పచ్చళ్ళు. ఇది ఆవగా పచ్చడి, నేను 1 ఇయర్కి సరిపడా పచ్చడి పెట్టుకుంటామండి. ఇక్కడ పెద్ద బాక్స్లో కింద పెడతాను. ఈ బాక్స్ వచ్చి ఇవి చపాతీలు. ఏంటంటే మనకి ఎప్పుడు ఒకసారిగా తయారు చేసి పెట్టుకున్నాం అనుకోండి, చాలా రోజుల వరకు నిల్వ ఉంటాయి. నేను వన్ మంత్ వరకు కూడా మనకి ఫ్రెష్గా ఉంటాయన్నమాట. ఇలాగా ఒకసారి వేడి మీద ఎలా తయారు చేయలేదండి నేను వీడియోలో చూపిస్తానండి. పిండి అయితే మనకి 2-3 రోజులకే బ్లాక్గా వచ్చేస్తుంది. అలా కాకుండా ఇలా చపాతీలు చేసి పెట్టుకున్నాం అనుకోండి ఫ్రిడ్జ్లో, చాలా బాగుంటుంది. మనం తినేటప్పుడు ఒకసారి వేపుకుంటే సరిపోతుంది. నేనైతే ఇలాగే తయారు చేసి పెట్టుకుంటానండి. అలాగే నేను లోపల పెట్టేసాను. ఫ్రంట్ అయితే చిన్న బాటిల్స్ పెట్టడానికి ఉంటుంది అనేసి. ఈ బాక్స్ వచ్చి చింతపండు గుజ్జండి. చింతపండు గుజ్జు మనకి చింతపండు చారు, రసంలోకి, పులుసు కర్రీల్లోకి, మనకి పులిహోరల్లోకి, వాటిల్లోకి అప్పటికప్పుడు తయారు చేసుకోవడం కష్టం అనుకున్నప్పుడు ఇలా తయారు చేసి పెట్టుకుంటే మనకి ఈజీ అవుతుంది. ఒకసారి కొంచెం లైట్గా ఉడకబెట్టుకున్నా సరే, లేదంటే నేను ఉడకబెట్టలేదు. ఇలా కొంచెం ఎలా తయారు చేయాలనేది ఒక వీడియోలో నేను చూపిస్తాను. ఇప్పుడు చూపించట్లేదండి, టైం పట్టేస్తుంది. ఈ ఫ్రిడ్జ్కి 2 అరలు ఇచ్చాడండి లైన్స్ లాగా. ఇదేమో కూరగాయలకి. నేనైతే కూరగాయలు ఇలా పెట్టేసుకుంటానండి. ఎప్పుడైనా చిన్న చిన్న ఐటమ్స్ ఉంటే కనుక ఇలా కట్ చేసుకుంటే పెట్టుకుంటాను. ఎక్కువ కూరగాయలు తెచ్చుకునేటప్పుడు అయితే ఈ బాక్సులు ఇక్కడ ఇలా సర్దుకుంటాను, లేదంటే ఇందులోనే పెట్టేస్తాను. ఇలా బాక్స్లో పెట్టుకుంటే, టమాటాలకైతే ఇలా బాక్స్ పెడతాను. ఇవి క్యారెట్స్, ఇలా బీట్రూటు, క్యాబేజీ. ఒక్కొక్కసారి అయితే ఇలా నిండిపోతాయి నాకు కూరగాయలు. ఇలా కావాలంటే పేపర్ కూడా పెట్టుకోవచ్చు. మనకి ఇలా పెట్టినా కూడా ఏమి పాడవ్వండి, బాగుంటాయి ఫ్రెష్గా ఎప్పుడును. ఇది వచ్చి ఫ్రూట్స్కి. ఇప్పుడైతే ఫ్రూట్స్ ఎక్కువ లేవు. ఇవి ఫ్రూట్స్. ఇది పప్పాయ. ఈ పప్పాయ మనకి ఎప్పుడు ఇలాగా పేపర్ని క్లోజ్ చేసి పెడితే ఎక్కువ రోజులు నిల్వ ఉంటుందండి ఫ్రిడ్జ్లో పెట్టినా కూడాను. అందు గురించి పేపర్లో పెట్టి కవర్లో పెట్టి ఉంచాను. ఇప్పుడు మనం ఈజీగా, ఇంకా నాకు ఇలాగే ఉంటుందని కాదండి, ఒక్కొక్కసారి కర్రీస్ అవన్నీ మిగులుతూ ఉంటాయి. అటువంటప్పుడు ఇలా ఫ్రంట్ పెట్టుకుంటూ ఉంటాను అన్నమాట. చిన్న బాక్సులు ఈ ఫ్రంట్ పెట్టేసుకుంటూ ఉంటాను. చాలా అయితే ఈ ఫ్రిడ్జ్లో పడతాయి. ఇప్పుడు ఫ్రిడ్జర్ చూపిస్తున్నానండి. ఇటు సైడ్ వచ్చి ఫ్రిడ్జరు మనకి ఇటు సైడు ఇలా ఉంటుంది. ఈ నర్రలు ఉంటాయి. ఈ అరల్లో నేను ఐస్ క్యూబ్స్ తయారు చేసి పెట్టుకుంటానండి. సమ్మర్లో అయితే మనకి జ్యూస్ కలుపుకోవడానికి ఈజీ అవుతుందని ప్రతి ఫ్రూట్స్ని కూడా నేను ఇలాగే ఐస్ క్యూబ్స్ కింద తయారు చేసి పెట్టుకుంటాను. ఇవి వచ్చి ఆరెంజ్, గోవా స్వీట్ తోటి. ఇవి స్వీట్ లేకుండాను. ఇవేమో గ్రేప్స్ అండి. ఇవి ఇలా మనకి ఐస్ క్యూబ్స్ కింద తయారు చేసి పెట్టుకున్నామంటే ఎప్పటికప్పుడు మనం బయటకు వెళ్ళక్కర్లేకుండా ఇంట్లో ఈజీగా తయారు చేసుకోవచ్చు జ్యూసు. చాలా బాగుంటుందండి. ఇలా బాక్స్లో అయితే ఎక్కువ ప్లేస్ పట్టేస్తుంది అనేసి నేను ఇలా జిప్పర్ కవర్లో స్టోర్ చేసుకున్నాను. ఇలా పెట్టాను. గ్లూకోజ్ కూడా నేను డీప్ ఫ్రిడ్జ్లోనే పెడతానండి. ఇవి బటరు ఇలా డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటాను. నాకు అవసరమైన టైంలో బయటకు తీసి పెట్టుకుంటే మనకి కొంచెం టైంకి నార్మల్కి వచ్చేస్తుంది. అలాగే ఐస్ క్రీము. ఇది నేను రాగులు నానబెట్టేసుకుని డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటానండి. ఇది బాటిల్ అనేసి నేను ఇక్కడ ఇలా లైన్లో పెట్టుకున్నాను. ఈ ఇయర్లోను మనకి చేయి జారిపోయినా గమ్ముని పడకుండా ఉంటుంది. మనకి గాజు బాటిల్ అయితే డీప్ ఫ్రిడ్జ్ నుంచి తీసిన తర్వాత చాలా టైంకి కూల్ అవుతుంది. అందు గురించి టెంపరేచర్ అంతా కూల్ అయిన తర్వాతే మనం మూత తీయాలి, క్యాప్ తీయాలి. ఇటు వచ్చి ఇలా ఇచ్చాడు మనకి. ఇక్కడ ఐస్ క్యూబ్స్ ట్రే అండి. ఇవి 2 ఇచ్చాడు ఇక్కడ. ఇవి మనకి ట్రేలు ఎక్కువ, ఇక్కడ ఏమన్నా మనకి ఎక్కువ ఐటమ్స్ ఉన్నప్పుడు ఈ ట్రేలోంచి నేను ఐస్ క్యూబ్స్ తీసేసి బాటిల్లో వేసేసుకుంటాను, లేదంటే ఇలాగా జిప్పర్ కవర్లో కూడా పెట్టేస్తాను. అలాగే ఈ లైన్లో అయితే నేను
పిండిలు ఏవైనా ఎక్కువ రోజులు నిల్వ ఉండాలన్నవి పాడైపోతాయి అన్నవి ఇక్కడ స్టోర్ చేసుకుంటాను, పెడతాను. ఇది వచ్చి వరిపిండి, బియ్యం పిండి అండి. తడిపిండి ఉంటారు కదా, తడిపిండి మనం బయట పెడితే పాడైపోతుంది. అందు గురించి నేను డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి చాలా రోజుల వరకు ఫ్రెష్గా ఉంటుంది, పాడవకుండా ఉంటుంది. ఎప్పుడంటే అప్పుడు తీసుకుని వాడుకోవచ్చు. నేనైతే ఇలాగే స్టోర్ చేసుకుంటూ ఉంటానండి. డీప్ ఫ్రిడ్జ్లోనే పెట్టుకోవాలి తడిపిండి ఎప్పుడును. ఇది మినప్పిండి చాలా ఎక్కువ మిల్లి పట్టిస్తానండి. ఇది తక్కువైపోయింది ఇప్పుడు మినప్పిండి. అందు గురించి స్టీల్ బాక్స్లో కూడా మనం డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటూ ఉంటాను నేను. ఇలా బాక్స్లో ఇవి శనగలు. ఇలా శనగలు మనం నానబెట్టుకుని ఉంచుకుంటే ఎప్పుడైనా వాడికి ఎమర్జెన్సీలో నానబెట్టుకోలేదా అనుకున్నప్పుడు ఫ్రిడ్జ్ నుంచి తీసుకుని మనం వడ కానీ ఏవైనా తయారు చేసుకోవచ్చు. ఇలా ఫ్రిడ్జ్లో డీప్ ఫ్రిడ్జ్లోనే పెట్టుకుంటానండి ఇటువంటివన్నీ నేను. ఇవి వచ్చి కారము, ఎండుమిర్చి కారంని పచ్చిమిర్చికి ఇలా తయారు చేసి పెట్టుకుంటాను, స్టోర్ చేసి కర్రీల్లోనూ అట్లలో వాడతాకి. డీప్ ఫ్రిడ్జ్లో అయితే మనకి పాడవకుండా చాలా బాగుంటుంది. ఇవి పన్నీరు కూడా నేను ఇంట్లోనే తయారు చేసుకుంటేవి ఇలా తయారు చేసుకుంటాను. తక్కువైనవి ఇంకా ఎక్కువ తయారు చేసుకుంటూ ఉంటామండి. ఇలా డీప్ ఫ్రిడ్జ్లో అయితే మనకి పాడవు. ఇది కూడా వెన్న, ఇది కూడా నేను తయారు చేసుకుంటే ఇంట్లో పెట్టుకుందే వెన్న తీసి. ఇలా అయితే మనకి చాలా రోజులు ఉంటుంది. ఇది క్రీము. ఈ క్రీమును ఏ బాక్స్లో అయినా నేను వాడేస్తూ ఉంటానండి. అదే బాక్స్ ఉండాలి, ఈ బాక్స్ ఉండాలి అనేసి ఉండదు. నేను డీప్ ఫ్రిడ్జ్కి ఏ బాక్స్ వాడాలంటే వాడేస్తూ ఉంటాను. ఇది ఐస్ క్రీమ్లోకి, కేకులోకి క్రీమ్ వాడతాం కదా, ఫుల్ క్రీమ్ అనేది ఈ క్రీమ్. ఇది నేను మామూలు ఫ్రిడ్జ్లో పెడితే పాడైపోతుంది అనేసి డీప్ ఫ్రిడ్జ్లో పెట్టేసుకున్నాను. ఇవి పచ్చి కొబ్బరి. ఇవి ఏంటంటే ఈ పచ్చి కొబ్బరి కూడా మనం ఫ్రిడ్జ్లో పెట్టుకుంటే పాడైపోతాయి. ఇలా డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి ఒక 10 నిమిషాలకి నార్మల్కి వచ్చేస్తుంది. అప్పుడు మనం చట్నీల్లోకి వేటిల్లోకి అయినా కూడా వాడుకోవచ్చు. మనకి డీప్ ఫ్రిడ్జ్లో అయితే ఫ్రెష్గా ఎప్పుడు ఉంటాయి అని నేను ఇలాగా డీప్ ఫ్రిడ్జ్లోనే పెట్టుకుంటూ ఉంటాను. ఇక్కడ కూడా నేను టప్పర్ వేరే వాడుతూ ఉంటాను ఎక్కువ అండి. ఇవి మామూలు ఫ్రిడ్జ్ తీసుకుంటున్నాను. ఇవి బఠానీ ఉడకబెట్టేసి ఉంచుతాను. ఇవి కూడా బఠానీ ఎప్పుడైనా ఎమర్జెన్సీకి యూజ్ అవుతాయి అనేసి ఎక్కువ ఉడకబెట్టని ఇవి అయిపోయినాయి. ఇలాగా మనకి డీప్ ఫ్రిడ్జ్లో పెట్టుకుంటే చాలా రోజుల వరకు ఫ్రెష్గా ఉంటాయండి. ఇవైతే నేను ఈ మామూలు బాటిల్, ఇది జున్ను పాలు, ఇవి ఇలా స్టోర్ చేసి పెట్టుకుంటాను. ఇలాంటి బుట్టలో ఇవి మిల్క్ అండి, నేను ఎక్కువ స్టోర్ చేసుకుంటాను ఫ్రిడ్జ్లోని. ఇది దేవుడికి అనేసి ఆవు పాలు, ఫుల్ ప్యాక్ మిల్క్, ఇలాగ రబ్బర్ బ్యాండ్లు కానీ ఇలా క్లోజ్ చేసి పెట్టేసుకుంటూ ఉంటాను. మిల్క్ డీప్ ఫ్రిడ్జ్లో అయితే బాగుంటాయి అనేసి. ఇక్కడ వచ్చి ఇది నేను ఐసులు తయారు చేసి పెట్టుకున్నాను, సమ్మర్ కదండి, అందు గురించి ఇలాగా ఐసులు తయారు చేసి పెట్టుకున్నాను. ఇవి మామూలు బాక్స్లోనే నేను మినప్పప్పు నానబెట్టేసుకుండి ఎప్పుడైనా ఎమర్జెన్సీ అవుతుంది అనేసి ఇలా నానబెట్టకుండా డీప్ ఫ్రిడ్జ్లో పెట్టేసాను. మనకి చాలా రోజుల వరకు ఫ్రెష్గా ఉంటాయండి, మనం అడ్జస్ట్ చేసుకోవచ్చు. ఇది వచ్చి మామిడి తురుము. ఇది మామిడికాయ తురుము అండి. పచ్చి మామిడికాయలు తురిమేసి పసుపు, సాల్ట్ వేసేసి ఇలాగా స్టోర్ చేసి పెట్టుకుంటాము. ఎప్పుడు కావాలంటే అప్పుడు కర్రీల్లోనూ పచ్చడి కింద కూడా మనం కలుపుకోవచ్చు. ఇదంతా ఐస్ పట్టింది. ఇలా మనకి నచ్చిన టైప్లో మనకు నచ్చినట్లుగా ఆర్గనైజ్ చేసుకోవచ్చండి. ఇలాగా మనం ఈజీగా కూడా క్లీన్ చేసుకోవచ్చు. ఇలా ఒక 2 అరల కింద ఇచ్చండి. ఇవి నేను ఎక్కువ వాడనివి, ఇలా ప్యాకెట్లలోనే ఉంచేసి బఠానీ ఇవి అన్నీ బయట పెడితే మనకి పురుగులు వచ్చేస్తూ ఉంటాయి, పురుగులు పడతాయి అనేసి నేను ఇలా శనగలు, ఏవైనా పప్పులు లాంటివి ఎక్కువ వాడని జీడిపప్పులు ఉండేవి ఇలాగా స్టోర్ చేసుకుంటాను నేను. అలాగే కింద వచ్చి ఎన్వి పెట్టుకుంటానండి నేను. ఇవి సెపరేట్గా ఉంటుందనేసి ఇలా బాక్స్ ఎన్వి పెట్టుకుంటూ ఉంటాను. ఇలా ప్రాన్స్ అని, ఫిష్, చికెను ఇలా ఆర్గనైజ్ చేసుకుంటాను ఈ బాక్స్లో. ఇది నేను మా ఫ్రిడ్జ్ వచ్చండి. ఇప్పుడు ఎలా ఈజీగా క్లీన్ చేసుకోవాలనేది నేను ఇప్పుడు చూపిస్తాను.
తీసుకోండి. నేను 2 క్లాత్స్ పెట్టుకుంటాను, నాప్కిన్స్. ముందు ఒకసారి ఒక నాప్కిన్స్తో తుడిచేసుకోండి, చూపిస్తాను. చాలా ఈజీగా మనం క్లీన్ చేసుకోవచ్చండి. ఇప్పుడు ఇవి మనకు తక్కువ ఉన్నాయి కాబట్టి నేను నాకు ఈజీ అనిపిస్తుంది. తక్కువ ఉన్నప్పుడే ఈజీగా ఇలా క్లీన్ చేసేసుకోండి. ఎప్పటికప్పుడే మనం ఇలా పక్కకి జరుపుకోండి, ఈజీగా మనం ఇలాగా క్లీన్ చేసేసుకోవచ్చు. నేను ఇలాగే క్లీన్ చేసేసుకుంటూ ఉంటానండి. ఒక బాక్స్ తీసిన వెంటనే ఆ ప్లేస్ క్లీన్ చేసేసుకుంటూ ఉంటాను. ఇలా క్లీన్ చేసేసుకున్నామంటే పక్కకు జరుపుకుంటూ మనకి ఈజీ అయిపోతుంది. ఎప్పటికప్పుడే క్లీన్ చేసుకున్నామంటే ఇలాగా క్లీన్ చేసేసుకుంటూ ఉంటాయి, ఎప్పుడు ఫ్రెష్గా ఉంటుంది. ఈ బాక్స్ కూడా ఇలా జరుపుకుంటే మనకి తక్కువ ఉన్నాయి కాబట్టి మనకి ఇలా అనిపిస్తుంది. నేను ఇంకా ఎక్కువ పెడుతూ ఉంటాను ఒక్కొక్కసారి. ఆ టైంలో కూడా ఆ బాక్స్ని తీసేటప్పుడు అవి క్లీన్ చేసేసుకుంటూ ఉంటాను. ఇలాగ క్లీన్ చేసేసుకోండి, ఇలాగ ఈజీగా క్లీన్ అవుతుంది. బాటిల్స్ మనం ఎప్పుడు తీసామంటే అప్పుడు ఒకసారి ఇలా నాప్కిన్తో తుడిసేసుకున్నాం అనుకోండి, ఈజీ అయిపోతుంది. నేను ఇలా ఆర్గనైజ్ చేసుకున్నాను కదా, మీకు నచ్చింది అనుకుంటున్నాను. మీరు కూడా అలా నచ్చితే ఆర్గనైజ్ చేసుకోండి. నచ్చితే కనుక నా ఛానల్కి సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.